내가 널 구독할게. 왜? 양칼 저니까. 이제 난 떠둥이야. 하트. 내가 안녕하세요, 따치입니다. 뚜치님 사연입니다. 이 사연 아무 있어요? 제목 친구 덕에 방구쟁이 벗어난 이야기. 안녕하세요, 따치님. 고맙고 웃긴 사연 제보입니다. 학교 수업 시간에 열심히 공부를 하던 중 A자를 당겼어요. 근데 뽁 하고 방구 소리가 난 겁니다. 그래서 그 소리를 다시 내려가도록 하지만 실패하고 말았죠. 전 방구쟁이가 될 뻔했지만 친구가 엄청 크게 뚜치야, A자 싱글인 거 알아? 그만하세요 라고요. 주목받는 거 싫어하지만 이 땡땡아 너무 고맙다. 사랑한다. 오, 저도 그런 적이 있는데요. 친구들이 오해를 안 해서 다행입니다. 뚜치님 너무 고마운 일이기도 하고 재밌는 일이기도 하고 우리 같이 추억 기억할 암호는 이것입니다. 재밌었다면 구독과 좋아요 꾹꾹. 그럼 안녕. 예쁘게 봐주셔서 감사합니다.